अंदर की नमस्कार कुंस श्रीनिवास चैनल स्वागत फर्स्ट टाइम चूस सब्सक्राइब चेसी बेल सिंबल प्रेस अनेक विषया मैं चर्चा उठा न्यायबद्धमी अलागे सुप्रीम कोर्ट जजमेंट अनेक चट्टाल एक्ट गुक अंदर भागना कोई विषयांट सीबीआई अंटे चुप सेंट्रल ब्यूरो आफ् इन्वेस्टिगेशन संस्थ इदी संस्थ नेशनल आर एजेंसी अन्नमाट केंद्र प्रभुत्वं अध्वर्यंलो नडिचे ओक इन्वेस्टिगेटिव एजेंसी दींट्लो कूडा मामूलुगाने कानिस्टेबुल नुंडि डैरेक्टर वरकु अनेक स्थायिल्लो उंटारु कानिस्टेबुल एसई सीए अलाग अक्कड कोन्नि सीजेएल एग्जाम द्वारा एग्जाम चेयबडतारु ऐपीएस लो ऐपीएस वाळ्ळु कूडा अंदुलो उंटारु यूपीएससी सिलबस एक्कुवगा इंदुलो ఉంటది ఐఏఎస్ సర్వి వాళ్ళు వాళ్ళకి ఎగ్జామ్స్ రాయడం సులువు అన్నమాట అయితే సి డైరెక్ట్ గా మనకి సిబిఐ అనేటువంటి ఆర్గనైజేషన్ పెట్టారా స్వతంత్రానికి ముందే ఇలాంటి ఆర్గనైజేషన్లు ఉన్నాయా స్వతంత్రానికి ముందే ఈ రకమైనటువంటి ఆర్గనైజేషన్స్ అనేవి ఉన్నాయి సిబిఐ అనేటువంటి పేరు పెట్టక మునుపే స్పెషల్ పోలీస్ ఎస్టాబ్లిష్మెంట్ అని చెప్పి 1941 లోనే रेंडो प्रपंच युद्ध कालंलो जरिगिन तर्वात अक्कड जरिगिनटुवंटि मंचि चेड्डलु विचारिंचडानिकि ओक आर्गनैजेशन अनेटुवंटिदि पेट्टडं जरिगिंदि दीनि गुरिंचि ओक विषयं चेप्पुकुंदां यांटी करप्शन क्राइम्स फर् इन्वेस्टिगेशन आफ् केसेस अंडर दि प्रिवेंशन आफ् करप्शन ऐक्ट अगेंस्ट पब्लिक अफिशियल्स अंड दि एंप्लायीस् आफ् सेंट्रल गवर्नमेंट पब्लिक सेक्टर अंडरटेकर्स कॉर्पोरेशन्स आर् बॉडी ओंड आर् कंट्रोल्ड बै दि गवर्नमेंट आफ् इंडिया इदो पेरा एंटे इवी अन्नी आर्गनाइजेशन इन्वेस्टिगेशन स्टेट सेंट्रल देश देश कॉर्पोरेशन अना अला प्रती चवे वीड इन्वेस्टिगेट अधिकार उ क्राइम की संबंधी करप्शन संबंधी दाने तालूका पैधाई तरवा कमिटी एम चेसरंटे संतनम कमिटी रिकमेंड सीबीआई अच्छे एर्पट चेयमने तरवा दीन पेर सीबीआई गा मार्ची होम मिनिस्टर होम मिनिस्टर मिनिस्टर आफ् होम अफेयर्स अंडर वर्क केन्द्र होम शाख अध्यक्ष वर्क संस्था मारी सेंट्रल ब्यूरो आफ् इंस्टिट्यूट इन्वेस्टिगेशन एजेंसी दीन पेर रूपांतरण चेंदिनन्नमाट इदे पनुलु స్వతంత్ర సంస్థ కాదు కోర్టులు లాగా ఎలక్షన్ కమిషనర్ లాగా స్వతంత్ర సంస్థ కాదు ఇది ఇది ఢిల్లీ స్పెషల్ పోలీస్ ఎస్టాబ్లిష్మెంట్ యాక్ట్ అని చెప్పి 1946 ఉంది దానికి ఆ అనుసంధానంగా ఉంటది ప్రివెన్షన్ కరప్షన్ మెయింటెనెన్స్ ఇంటిగ్రిటీ ఇది అడ్మినిస్ట్రేషన్ వీటికి సంబంధించినటువంటి అన్ని విషయాల్లో కూడా ఇన్వెస్టిగేషన్ చేసేటువంటి అధికారం ఈ సంస్థకి ఉంది స్వతంత్ర సంస్థ ఎందుకు కాదన్నానంటే కేంద్ర ప్రభుత్వం మీద లేకపోతే ఆ వాళ్ళ ఏజెన్సీ మీద ఆధారపడే ఉంటారు చూమోటుగా తీసుకునేటువంటి అధికారాలు ఈ సంస్థకు ఉండవు అన్నమాట సెంట్రల్ విజిలెన్స్ కమిషన్ అండర్ లో పని చేస్తుంది అలాగే ప్రివెన్షన్ ఆఫ్ కరప్షన్ యాక్ట్ అని 1988 లో రూపొందించారు దానికి అనుబంధంగానే ఈ ఇన్వెస్టిగేషన్ ఏజెన్సీ ఇన్వెస్టిగేట్ చేస్తుంది తోట ब्रीच आफ् लास् अंटार अंटे ये विषया ये चट्टालू ये संस्थल तो अनुसंधान विषय कस्टम्स एंड सेंट्रल एक्साइज एक्सपोर्ट एंड इंपोर्ट सेंट्रल एक्साइज इनकम टैक्स फॉरेन एक्सचेंज रेगुलेशन एट्सेट्रा इलांट अंटो कल वर्क ये विषय में अना सर इलांट संस्थल कल इन्वेस्टिगेशन चेसे अधिकारों सीबीआई को अन्नमाट इलांटि डिपार्टमेंट अन्नितिलोनी ओकवेळ वाळ्ळु कोरिना वीळ्ळु कूडा सूचनंगा वेळ्ळु कूडा चेसे अधिकारं उंटदि अंटे सेंट्रल गवर्नमेंट आदेशिस्ते सीरियस क्राइम्स एमुंटायि जातीय अंतर्जातीय क्राइम कि संबंधिंचि अलागे स्थानिक पोलीस शाख तो समन्वयं चेसुकुंटू एसी एजेंसीस अनि उंटायि वाटिल्तो कलिपि ई सीबीआई अनेटुवंटि वर्क चेस्तदि ई सीबीआई आफीसर इंडियन पोलीस सर्विस नुंडि वस्तारु इंडियन पोलीस सर्विस नुंडि वस्तारु अलागे सोंतंगा कूडा रिक्रूट चेसुकोवडं कूडा जरुगुतुंदि सीबीआई डिप्यूटेशन कूडा चेसुकुंटदि
మళ్ళా ఐపీఎస్లోంచి మంచి వ్యక్తుల్ని ఏరుకొని తీసుకెళ్ళి కూడా పెట్టుకుని డిప్యూటేషన్ మీద పెట్టుకునేటువంటి అధికారం కూడా ఆ సంస్థకి ఉంది. అంటే తీసుకుంటారన్నమాట. అలాగే ప్రతి దగ్గర కూడా ఇప్పుడు ఏసీబీ అని చెప్పేసి రాష్ట్రం ఉంటే వాళ్ళు కూడా జనరల్ పోలీస్ నుండే వెళ్తారు. దాని గురించి కూడా మీకు క్లియర్గా ఒకసారి చెప్తాను. ఈ సిబిఐ విచారణ జరపాలి అంటే ఆ కేసు జాతీయ స్థాయి ప్రాముఖ్యత ఉన్నటువంటి కేసులు ఉంటాయి. ఊరికినే ప్రతి చిన్న కేసుని కూడా సిబిఐ కప్పచెప్పరు. సిబిఐ విచారణ జరగాలంటే జాతీయ ప్రాముఖ్యత ఉన్నటువంటి కేసుల్లో మాత్రమే ఇది ఇన్వాల్వ్ అవుతూ ఉంటుంది. కొన్ని పొలిటికల్ ఇన్ఫ్లుయెన్స్లో జరుగుతున్నాయని ఆరోపణలు ఉన్నప్పటికీ కూడా తప్పడం లేదు. కొన్ని ఆపు ఆరోపణలు అనేవి చాలా ఆరోపణలు సిబిఐ అనేటువంటి ఎదుర్కొంటుంది. జయలలిత కేసులోని, పివి నరసింహారావు కేసులోని, లాలూ ప్రసాదు, ములాయం సింగ్ కేసులోని, మాయావతికి సంబంధించిన కేసుల్లోని కూడా ఎక్విటల్ రావడం, అలాగే నాన్ ప్రాసిక్యూషన్ జరగడం, సరి అయినటువంటి ఇన్వెస్టిగేషన్ జరగలేదు, పొలిటికల్ ఒత్తిడికిలోనే అని చెప్పి అప్పట్లో ఒక ఆరోపణలు అనేవి రావడం జరిగింది. సిబిఐని మిస్యూజ్ చేస్తున్నారు కేంద్ర ప్రభుత్వము అని చెప్పి కూడా ఆరోపణలు ఉన్నాయి. ఈ ఆరోపణలకి హవాలా స్కాము, బోపోస్ స్కాండలు, 2G స్పెక్ట్రమ్ స్కాము, కోల్ స్కాము, ఇవన్నీ కూడా మన్మోహన్ సింగ్ ప్రధానమంత్రిగా ఉన్నప్పుడు 3 స్కాములు 400,000 కోట్ల రూపాయలు, 2G స్పామ్ కానీ, ఏషియన్ స్పోర్ట్స్ కానీ, కామన్వెల్త్ స్పోర్ట్స్ కానీ, అలాగే కోల్ మైన్స్ 150,000 కోట్లు, ఇవన్నీ కూడా సరి అయినటువంటి ఇన్వెస్టిగేషన్ చేయనివ్వకుండా వాళ్ళని చేశారు అని చెప్పి ఆరోపణలు ఉన్నమాట వస్తున్నాయి. అయితే కొన్ని సెకండ్ షెడ్యూల్లో ఏదైతే ఉందో అవి ఆర్టీఐ యాక్ట్ కిందకి రాకుండా కూడా అధికారం ఉంది. సిబిఐ ఇన్వెస్టిగేషన్ చేసి ఈ ఆర్గనైజేషన్కి అప్లై చేసి మనం ఆర్టీఐ యాక్ట్ నుండి 2012 ముందు వరకు ఉండే 2012 తర్వాత కొన్ని సవరణలు చేశారు. కొన్ని విషయాల్ని బహిర్గతం చేయకుండా వాళ్లే ఉంచుకోవచ్చు. ఎందుకంటే ఇంటెలిజెన్స్ వాళ్ళు సేకరించిన సమాచారం చాలా ముఖ్యమైనది కదా, బయటికి కానీ ఇచ్చేస్తే లీక్ అయిపోద్ది. ఇంటెలిజెన్స్ బ్యూరో ఇలాంటిదే, ఇంటెలిజెన్స్ బ్యూరో అనే ఒక సంస్థ ఉంది, రీసెర్చ్ అనాలిసిస్ వింగ్ అని చెప్పి ఉంది. ఈ సంస్థలతో కూడా ఆర్టీఐకి సంబంధించిన సమాచారం ఇవ్వరు. ఇలాగా అనేకమైనటువంటి పరిధిలోకి వస్తాయి. స్పెషల్ క్రైమ్స్ అంటారు, రాష్ట్ర ప్రభుత్వం రిక్వెస్ట్ మీద కూడా ఈ టెర్రరిజం, బాంబ్ బ్లాస్టు, కిడ్నాపింగు, మాఫియాకి సంబంధించినటువంటి వాటిని కూడా ఇది పూర్తిగా ఇన్వెస్టిగేట్ చేస్తుంది. అలాగే ఎకనామిక్ క్రైమ్, మేజర్ ఫైనాన్షియల్ స్కామ్స్ ఏవైతే ఉన్నాయో, సీరియస్ ఎకనామిక్ ఫ్రాడ్ ఏదైతే ఉందో దాని గురించి కూడా ఇన్వెస్టిగేషన్ చేసే అధికారం ఉంది. ఫేక్ కరెన్సీ, ఇండియాలో ఇండియన్ కరెన్సీ ఏదైనా కరెన్సీ ఫేక్ కరెన్సీ ముద్రణ అవుతుందన్న చేస్తారు. యాంటీ కరప్షన్, తర్వాత ఏంటంటే సుమోటో కేసెస్, స్వతంత్ర కేసుని ఇన్వెస్టిగేషన్ చేయవచ్చు. యూనియన్ టెరిటరీలో మాత్రమే ఈ సుమోటోగా కేసుల్ని ఇన్వెస్టిగేట్ చేసే అధికారం ఉంది తప్ప మిగతా దగ్గర అయితే రాష్ట్రాల్లో వీటికి లేదు. సుప్రీంకోర్టు హైకోర్టు ఆదేశాల్లో కూడా ఇది ఆదేశాల మీద కూడా సిబిఐ ఎంక్వైరీ అనేటువంటి చేస్తుంది. రిషి కుమార్ శుక్లా ఇప్పుడు ఉన్నటువంటి డీజీగా సిబిఐకి ఉన్నారు. ఫిబ్రవరి 2, 2019 రిక్రూట్ అయ్యారు. ఇది సిబిఐ తాలూకా చేసే పనులు, వాళ్ళ తాలూకా కార్యక్రమాలు ఎలా జరుగుతాయనేది మీకు తెలియజేశాను. అలాగే ఒకరోజు ఐబీ గురించి, అలాగే రా గురించి, అన్ని విషయాల గురించి మనం చెప్పుకుందాం. జై హింద్, భారత మాతా కీ జై.